างหลังค่ะ สาวกาฬสินธุ์สิ้นหวังนะคะ ได้สาวรำวงสาวงามบ้านโพนยานางนะคะ มาเป็นแดนซ์เพลงนี้ให้นะคะ เพื่อโชว์วัฒนธรรมสองฝั่งโขงทั้งไทยและลาวค่ะ งานนี้บ่ดังให้มันฮู้ไป ได้บอสน้อยธิดาลาว มาคุมงานการถ่าย MV ด้วยตนเอง ที่สำคัญคือมียูทูบเบอร์ช่องดังจากฝั่งไทยหลายช่อง เป็นช่องสายลุยเที่ยวเมืองลาว ไปถ่ายทำพร้อม แล้วที่สำคัญไปกว่านั้นที่สุด เขาเอิ้นว่าได้สาวรำวงพื้นที่คนบ้านน้องธิดาลาว ห้าคนมาร่วมเต้นฟ้อนนำการถ่าย MV ทักทายสบายดี FC แฟนคลับ มาพบพ้อกันช่วงค่อยค่ำยามแลง คือมื้อนี้เย็นเย็น หนาวเย็นเป็นพิเศษ ตั้งแต่ก้าวเข้าสู่ฤดูหนาวมาน่ะ บ่เคยมีมื้อใดที่จะหนาวจะเย็นถึงขนาดนี้ จนได้ใส่ซิปใส่เสื้อสามชั้นแล้ว ปัจจุบันนี้ FC แฟนคลับของน้องธิดาลาว จงระมัดระวังในการไปการมา การใช้ชีวิต ใส่เสื้อผ้าให้มันอุ่นๆ ตกตอนแลงมาก่อนที่จะเข้านอนก็ห่มผ้าหนาๆ เด้อ ด้วยความเป็นห่วงเป็นใยจากเจบ่าวลาว มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมยังไปติดตามการถ่าย MV เพลงแม่ฮันนี่ ที่น้องธิดาลาวเอามาสืบสานตำนานของแม่ ฟื้นคืนชีวิตใหม่ ได้ไปถ่าย MV อยู่บ้านเกิดเมืองนอน ผสมประสานเอา เขาเอิ้นว่าเอาต้นตำรับทั้งสองฟากฝั่งโขง อีสานและกะลาว เพลงเป็นเพลงทั้งฝั่งอีสาน เป็นเพลงของแม่ฮันนี่ แม่ฮันนี่เป็นศิลปิน เป็นชนเผ่าผู้ไท มาทางฝั่งลาวนี่ก็เอาของคนชนเผ่าผู้ไท แม้แต่กระทั่งสาวรำวงก็เป็นสาวรำวงพื้นบ้าน การเต้น การออกท่าทาง ลีลาท่าทางอาจจะบ่หรูหรา อาจจะบ่คักบ่งามเท่าฝั่งไทย แต่ว่าอันนี้คือสาวรำวงยุคแรกเริ่มบ้านๆ ย้อนหลังไปประมาณ 40-50 ปี ประเทศไทยก็มีแบบนี้ อันนี้คือมนต์เสน่ห์ของเพลงน้องธิดาลาว เพลงก็เป็นเพลงเก่า สภาพแวดล้อมหม่องถ่ายทำก็เป็นเก่าๆ แบบคือบูฮานบูฮาน ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปๆ เหล่านี้สาก่อนว่าบรรยากาศเป็นแนวใด แล้วจั่งมาพ้อกันกับเจบ่าวลาวในช่วงต่อไป ไปชมพร้อมๆ กันเลย ถ่าย MV เพลงสาวกาฬสินธุ์สิ้นหวังของน้องธิดาลาวนะคะ บอสมาคุมเอง บอสมาคุมเองเลยเหรอวันนี้ สวยมาก นี่เป็นสาวรำวงของประเทศลาวนะคะ อันนี้สิทธิ์พี่กำลังจัดสถานที่เตรียมที่ถ่ายนะคะ MV จะเป็นยังไง จะสวยแค่ไหน รอรับชมได้เลยนะคะ ไปกินละหมูแฮมสุกี้เฮ้ ไปกินละหมูแฮมสุกี้เฮ้ เอ้า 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 เอา อันนี้ทีมแดนอีกคนหนึ่งใช่ไหม เอาเสียงก็ไม่ส่งเลย เว้าไปแล้ว กระโดดดัง กระโดดดัง เสียงก็ไม่งงแงงอยู่เลย คือเต้นงามวัน น้องธิดาลองยืนกลางจริง เดินเข้ามาอีกไม่ได้เหรอ ไปเลย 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 ใครแม่นตัวไหนไปเลย ไม่ต้องกลัว ไปเลย ใครแม่นตัวไหนไปเลย จากกันวันออกพรรษา ทั้งแห่มันตรา ออกครับ ไม่เป็นไรครับ ไปเลย อันนี้คือภาพบรรยากาศสดๆ ภาพบรรยากาศจริงๆ สถานที่ถ่ายทำจริงๆ เขตหมู่บ้านของน้องธิดาลาว เด็กสาวบ้านป่า มามีกระแสชื่อเสียง คันสิเอิ้นว่าโด่งดังก็ยังบ่กล้าเว้าเต็มปากเต็มคำ เอิ้นว่ามีชื่อเสียง และข้อยก็คิดว่าหลังจากที่คลิปวิดีโอนี้ออกไป หรือว่าปล่อยเพลงเหล่านี้ออกไป คนไทยมี 70 กว่าล้านคน อาจจะฮู้จักน้องธิดาลาวหลายขึ้นกว่าเก่า และคนลาวคนไทยที่ไปอาศัยอยู่ทางต่างประเทศก็น่าจะฮู้ เพราะเพลงของแม่ฮันนี่จะถูกเอาออกมาฉาย จะถูกเอาออกมาเปิดอีกครั้งหนึ่ง และคนอื่นก็จะสนใจว่า เอ้า มันผู้ใดฮ้องวะนี่ ผู้ใดฮ้องวะ ก็จะได้เข้ามาเบิ่ง ก็จะได้ฮู้เรื่องราวเกี่ยวกับน้องธิดาลาวหลายขึ้นกว่าเก่า การที่กลับคืนมาถ่าย MV อยู่บ้านเกิดเมืองนอนของน้องธิดาลาว มันเป็นนิมิตหมายที่ดี พ่อภูศรีวิไลอยากจับเอาความมีมนต์ขลังของทั้งภาคอีสานของเพลงแม่ฮันนี่ มาบวกใส่กับความมีมนต์ขลัง มีมนต์เสน่ห์ของบ้านเกิดเมืองนอนของน้องธิดาลาว ซึ่งเป็นบ้านนอกคอกนา ซึ่งว่าปัจจุบันนี้หาอยู่ในประเทศไทยเกือบว่าบ่มีแล้ว สภาพแวดล้อมบรรยากาศแบบนี้ เพราะประเทศไทยคือเจริญรุ่งเรืองไปหน้าติ๊กๆ ลาวเฮานี่น่ะ อยู่ในเมืองก็ยังร่อยหรอร่อยหรอ อยู่บ้านนอกก็คือเฮาเห็นแหละ แต่ว่าการที่บ้านนอกเป็นแบบนี้น่ะ มันกลับกลายเป็นพลังบวก คนอยู่ในเมืองอยากมาอยู่บ้านนอก พวกเจ้าสังเกตบ่ อันนี้แหละคือน่ะ สิ่งเก่าสิ่งแก่บ่หมายความว่าบ่มีคุณค่า มันมีคุณค่าอยู่ในตัวของมัน ดังที่ MV ที่พวกเราจะได้เห็นต่อไปนี้ ต้องอดใจรออีกประมาณบ่เกินเดือนละมั้ง ท่านผู้ชมเฮาน่าจะได้เห็นเนาะ เอ้า คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ มักหรือบ่มักก็คอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันก็ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี